Hi friends, this is Rajesh and Sri Prabha from Dargapalli village of Bellampalli Mandal. ఇది ప్రేమలత నాటుకోళ్ళ ఫామ్. దీంట్లో మా దగ్గర అన్ని జాతుల కోళ్ళు ఉన్నాయండి. ఇదే మా కోళ్ళ ఫామ్, నాటుకోళ్ళ ఫామ్. ఇవి న్యాచురల్గా ఫ్రీ జోన్లో ఫ్రీ పద్ధతిలో పెంచే కోళ్ళు అండి. చుట్టూ 4 ఎకరాలలో తిరుగుతూ ఇవి వాటి తినుకుంటూ బ్రతుకుతాయండి. మేము ఎటువంటి మేత వీటికి వేయము. చూస్తున్నారా ఫ్రెండ్స్,